సీమాంధ్ర, రాయలసీమ, కోనసీమ 2014 బైఫర్ఫికేషన్ తర్వాత ఆంధ్రప్రదేశ్ ఒక స్టేట్ని రీబిల్డ్ చేయాల్సిన సిచ్యువేషన్లో ఉంది. నో క్యాపిటల్ రెడీ, నో ఎకో సిస్టమ్ రెడీ. స్టిల్ ఆంధ్ర సర్వైవ్. ఆంధ్రప్రదేశ్ ఇండియాలో ఒక లార్జ్ కోస్టల్ స్టేట్. టోటల్గా 26 డిస్ట్రిక్ట్స్ ఉన్నాయి. పాపులేషన్ స్ప్రెడ్ చాలా వైడ్గా ఉంది. అర్బన్ కాన్సన్ట్రేషన్ ఏమో వెరీ లిమిటెడ్గా ఉంది. రూరల్ అండ్ సెమీ అర్బన్ పాపులేషన్ ఎక్కువ. ఇది ఆంధ్రాకి ఒక ఛాలెంజ్, అదే టైంలో ఒక స్ట్రాంగ్ స్ట్రెంగ్త్ కూడా. ఈస్ట్ గోదావరి, వెస్ట్ గోదావరి, కృష్ణా, గుంటూరు ఈ డిస్ట్రిక్ట్స్ పాపులేషన్ వైజ్ చాలా స్ట్రాంగ్. అగ్రికల్చర్, ఆక్వాకల్చర్, ఫుడ్ ప్రొడక్షన్ స్టేట్ ఎకనామీలో బ్యాక్ బోన్గా ఉంటాయి. సిటీస్ గ్రో అవుతున్న కొద్దీ కానీ విలేజ్ స్టిల్ డామినేట్ ద డెమోగ్రఫీ. ఆంధ్రప్రదేశ్లో టోటల్ 175 ఎమ్మెల్యే సీట్స్ ఉన్నాయి. స్ట్రాంగ్ అసెంబ్లీ రిప్రజెంటేషన్ అండ్ 25 ఎంపీస్ ఉన్నాయి. ఢిల్లీలో ఆంధ్ర వాయిస్ని చాలా స్ట్రాంగ్గా వినిపించడానికి. డిస్ట్రిక్ట్స్ వెల్ఫేర్ డెలివరీని డిసైడ్ చేస్తే కాన్స్టిట్యుయెన్సీస్ గవర్నమెంట్ని డిసైడ్ చేస్తాయి. 2014 నుండి ఆంధ్రాకి 2 మేజర్ ఫేసెస్ ఉన్నాయి. ఫస్ట్ ఫేజ్ క్యాపిటల్ ప్లానింగ్, ఇన్ఫ్రాస్ట్రక్చర్ విజన్. సెకండ్ ఫేజ్ వెల్ఫేర్ సెంట్రిక్ గవర్నెన్స్. అప్రోచ్ డిఫరెంట్ బట్ ఆబ్జెక్టివ్ ఇస్ సేమ్, స్టెబిలిటీ. ఆంధ్రాకి హైదరాబాద్ అడ్వాంటేజ్ లేదు, బట్ కోస్టల్ లైన్ ఉంది. పోర్ట్స్, లాజిస్టిక్స్, ఎక్స్పోర్ట్స్, ఫ్యూచర్ గ్రోత్ డ్రైవ్స్, ఎడ్యుకేషన్, హెల్త్ కేర్, అగ్రికల్చర్ ఈ సెక్టార్స్ మీద ఫోకస్ ఎక్కువ. ఆంధ్రప్రదేశ్ స్టోరీ పాలిటిక్స్ కాదు, రీబిల్డింగ్ పేషెన్స్ గురించి. ఫాస్ట్ గ్రోత్ కాదు, సస్టైనబుల్ గ్రోత్ గురించి. నో క్యాపిటల్ అడ్వాంటేజ్ బట్ స్ట్రాంగ్ పీపుల్ అడ్వాంటేజ్. టైం పడుతుంది కానీ ఫౌండేషన్ మాత్రం గట్టిగా ఉంటుంది. డౌట్స్ ఉంటే కామెంట్ కొట్టు, నచ్చితే ఫాలో కొట్టు. దాట్స్ ద ఓజీడీ కోడ్.